오늘 본문의 사건은 예수님께서 여러 병자들을 고치신 사건들 중에 제가 볼 때는 가장 특이한 사건이 아닌가 생각이 됩니다. 그래서 오늘 본문의 말씀을 좀 깊이 묵상하게 되었습니다. 사람들이 귀먹고 말 못하는 사람들을 예수님께 데리고 와서 안수하여 주시기를 바랬습니다. 그런데 예수님께서는 아주 특이한 행동을 하시죠. 손가락을 그의 양 귀에 넣으셨다가 그러자 그의 귀가 열리고 혀가 맺힌 것이 곧 풀려지게 됩니다. 예수님의 치유 사역 중에 가장 독특한 모습을 보여줍니다. 귀에다 손가락을 넣고 그의 혀에 손을 대신 것은 이것이 어떤 의료 행위인 것처럼 보입니다. 환부에 직접 손을 대심으로 그 부위가 나은 것입니다. 주님께서 오늘 본문에서는 말로써 치료하지 않으셨습니다. 죄를 용서하신 것도 아니고 믿음대로 되라고 말씀하신 것도 아닙니다. 그의 귀와 혀에 손가락을 대셨다는 것은 마치 나병 환자에게 안수하신 것처럼 그의 환부에 직접 손을 대신 것입니다. 그리고 침을 바르는 것은 당시 유행하던 민간요법이라고 합니다. 주님은 그런 행위를 하심으로써 이 환자에게 어떤 행위를 보여주시고 이 환자가 나를 위해서 뭔가를 하는구나 하는 것을 느낄 수 있도록 해주신 것입니다. 들을 수 없는 사람에게 말로써 아무리 뭐라고 얘기를 해봤자 이 사람은 어차피 못 듣기 때문에 행동으로써 보여주신 것입니다. 주님은 여러 종류의 병자들을 또 장애인들을 고치셨습니다. 그 중에는 안진뱅이도 있었고 소경도 있었고 오늘 본문에서와 같이 귀머거리인 벙어리도 있었습니다. 누가 가장 불쌍한 사람일까요? 누가 그 중에 조금 나은 사람일까요? 만약에 무인도에서 혼자 살아야 한다고 했을 때 가장 그래도 괜찮은 사람이 어떤 사람일까요? 조경도로 무인도에서 혼자 살아가라고 하면 절대 살아갈 수가 없습니다. 안진뱅이도 힘들죠. 식량을 구할 수 없기 때문에. 그러나 귀머거리 벙어리는 무인도에서 혼자 살아가는데 큰 문제가 없어 보입니다. 어차피 말할 사람도 없고 그렇다면 듣고 말하는 기능은 살아가는데 그렇게 중요한 기능처럼 보이지 않을 수도 있다는 것입니다. 그런데 영적으로 보면 또 다른 생각을 우리가 할 수 있게 됩니다. 오늘 이 사건이 있기 바로 직전에 예수님은 두로 지방에 계셨습니다. 오늘 본문 바로 위에 기록된 사건인데 귀신 들린 딸을 가진 수로보니게 여인의 그 딸을 고치신 사건이 나옵니다. 수로보니게 여인의 딸을 고치실 때 예수님의 자세는 얼핏 들으면 이해가 되지 않는 그런 모습을 보게 됩니다. 여인은 자기의 딸을 고쳐달라고 간절히 예수님 앞에 간청을 했는데 예수님께서는 야박하게도 자녀의 떡을 취하여 개들에게 던짐이 마땅치 않다고 말씀하셨습니다. 아주 냉정하게 거절하신 것입니다. 아니 어떻게 예수님이 이러실 수가 있을까? 그런데 여인은 포기하지 않았습니다. 상 아래 개들도 아이들이 먹던 부스러기를 먹나이다. 그리고 그제서야 예수님은 놀라운 대답을 하십니다. 이 말을 하였으니 돌아가라. 주님은 그 말이 듣고 싶으셨던 것입니다. 여인이 그 말을 하도록 유도하셨던 것입니다. 여인의 그 말은 여인의 믿음이었습니다. 그러므로 주님의 의도는 여인의 믿음을 드러내기 위한 것이라고 할 수 있습니다. 주님은 믿음의 말을 기뻐하시고 또 칭찬도 하시고 그 믿음에 응답해 주십니다. 성경에는 여러 가지 믿음의 사건들이 나타나 있습니다. 주님은 능력을 행하기 위해서 상대방의 믿음을 요구하실 때가 있습니다. 물론 사람의 믿음이 없어도 주님은 얼마든지 능력과 기적을 베푸실 수 있습니다. 그러나 믿음이란 것은 주님의 능력을 기대하는 것입니다. 그리고 주님께 능력을 요청하는 것입니다. 그러한 바탕 위에서 주님은 더 많은 능력을 베푸실 수 있는 동기가 됩니다. 믿음이 없다면 주님은 능력을 별로 행하시지 않으실 수도 있습니다. 그래서 주님께서 고향에 가셨을 때 고향 사람들의 배척으로 말미암아 주님은 더 많은 능력을 베푸시지 않았던 것을 우리가 성경에서 보게 됩니다. 성경의 많은 믿음의 사건들을 볼까요? 소경 바디메오가 나사렛 예수시란 말을 듣고
다윗의 자손 예수여 나를 불쌍히 여기소서 하고 외치게 됩니다. 그 외침은 바디메오의 믿음이었습니다. 백부장은 이방인이었지만 예수님을 찾아와 다만 말씀으로만 하옵소서 하고 예수님 앞에 요청했습니다. 그것은 백부장의 믿음이었고 예수님께서는 그 믿음이 매우 크다고 칭찬하셨습니다. 주님께서 원하시는 것은 바로 그러한 믿음이었습니다. 회당장이 예수님을 찾아와 그 발 아래 엎드리고 딸을 고쳐달라고 간청했던 것은 그것은 회당장의 믿음이 있었기 때문입니다. 12해를 혈루증으로 앓던 여인이 예수님의 뒤로 다가와 예수님의 옷가를 가만히 만진 것도 믿음이었기 때문입니다. 그들은 어떻게 믿음을 가질 수가 있었을까요? 예수님에 관한 소문을 들었기 때문입니다. 나사렛 사람 예수는 어떤 질병이든지 다 고친다더라. 그 앞에 나아간 사람치고 고침을 받지 못한 사람이 없었다더라 하는 그러한 소문과 이야기를 반복해서 듣다 보니 마음속에 소망이 생기는 것입니다. 나도 예수님을 만나면 내 병도 고침을 받을 수 있겠구나 하는 그런 기대가 생기는 것입니다. 소경 바디메오의 믿음은 예수님에 관한 소문을 듣고서 생겼을 것입니다. 수로보니게 여인도 예수님에 관한 소문을 듣고 믿음이 생겼습니다. 백부장도 회당장도 12해를 혈루증으로 앓던 그 여인도 모두가 예수님에 관한 소문을 들었습니다. 그리고 믿음이 생겼습니다. 그러나 귀머거리는 예수님에 관한 소문을 들을 수가 없습니다. 그래서 오늘 본문에서 이 귀먹은 사람은 사람들에 의하여 예수님께 이끌려 나옵니다. 그가 걷지 못하는 것도 아니고 볼 수 없어서도 아니고 그가 예수님이 누군지 모르기 때문에 사람들에게 이끌려 나오게 되는 것입니다. 이 사람은 귀먹고 말을 더듬는 사람입니다. 말을 더듬는다는 것이 어눌하게 말을 한다는 얘기가 아니고 어버버버 하면서 말을 전혀 하지 못하는 것입니다. 듣지 못하는 사람은 말을 할 수 없습니다. 언어는 들으면서 배우는 것이기 때문입니다. 그러므로 이 사람의 첫 번째 장애물은 듣지 못하는 것입니다. 예수님에 관한 소문이 온 세상에 퍼져도 이 사람은 예수님에 관한 소문을 들을 수 없었습니다. 믿음은 들음에서 난다고 했는데 그는 들을 수 있는 귀가 없기 때문에 믿음이 생길 수 없는 사람입니다. 이 사람은 예수에 관한 소문을 들을 수도 없고 설사 또 들어서 알았다 치더라도 벙어리이기 때문에 예수님께 뭔가를 요청할 수가 없습니다. 믿음으로 요청할 수가 없습니다. 그리고 또 심지어 요청한다 하더라도 주님께서 내 죄사함을 받았느니라 또는 내 병이 나았느니라 하고 말씀하실 때 그 말씀조차도 들을 수 없는 사람이라는 것입니다. 주님은 하늘을 향하여 에바다 하고 단식하면서 하나님 앞에 간절한 기도를 올렸습니다. 그리고 이 병자는 들을 수 있게 되었고 말할 수 있게 되었습니다. 그것은 단지 질병이 치유된 것이 아닙니다. 다른 모든 사건에서 예수님은 질병을 치유하셨지만 이 환자에게 있어서는 질병 치유의 사건을 뛰어넘어서 언어를 회복해 주신 것입니다. 귀가 열리고 혀가 풀렸다는 것입니다. 원래 귀머거리는 자동적으로 벙어리가 됩니다. 언어를 배우는 과정은 듣고 따라하면서 되는 것이기 때문입니다. 들을 수 없기 때문에 따라할 수 없고 언어를 배울 수 없습니다. 예수님께서 귀머거리를 고치신 것은 의학적인 면에서 질병의 치유라고 말할 수 있습니다. 예를 들면 귀에 찢어진 고막이 붙었다거나 예수님께서 고쳐주실 수 있습니다. 그러나 귀머거리의 귀가 열리는 순간 이 사람은 이제 처음으로 소리를 들어보게 됩니다. 모든 종류의 소리를 처음 듣는 것입니다. 닭 우는 소리, 개 짖는 소리, 사람의 말소리 이런 모든 소리를 처음 들어보는 것인데 그 소리들을 구분할 수 있을까요? 아마 구분을 못했을 것입니다. 더구나 누군가 이 사람에게 말을 한다면 그 말을 알아들을 수 있을까요? 이 사람은 한 번도 언어라는 것을 들어본 적이 없고 해본 적이 없는 사람입니다. 이 사람에게는 모국어라는 것이 존재하지 않습니다. 이 사람이 언어를 말할 수 있으려면 수년 동안 피나는 노력과 연습을 많이 해야 할 것입니다. 그러므로 이 사람이 말을 하게 되었다는 것은 단순히 병이 고침
고침을 받은 것이 아니라 예수님의 신적인 능력으로 고침을 받게 되었고 언어가 회복되었다는 것입니다. 이 사람이 말을 하게 되었을 때 그것은 이 사람이 한 번도 들어본 적이 없고 배운 적이 없는 그런 언어를 말하게 되었다는 것입니다. 그것이 뭘까요? 들어본 적도 없고 배워본 적이 없는 말을 유창하게 하게 되었다면 우리가 잘 아는 방언입니다. 그게 방언입니다. 방언은 쉽게 말하자면 외국어라고 할 수가 있습니다. 그런데 단순히 외국어가 아닙니다. 성경이 말하는 방언은 들어본 적도 없고 배운 적이 없는 그런 언어를 성령의 능력으로 말할 수 있게 되는 것입니다. 대표적으로 사도행전에 오순절의 제자들이 방언을 말한 사건입니다. 그들은 모여서 성령이 충만해서 기도를 하다가 갑자기 방언이 터지게 되었습니다. 마침 그때 오순절을 지키기 위해 여러 나라에서 모인 유대인들이 있었는데 그들은 제자들의 세계 각국의 언어를 기도로 말하는 것을 듣고 깜짝 놀라게 됩니다. 이 사람들이 다 갈릴리 사람이 아니냐? 그 얘기는 이 갈릴리 촌 사람들이 어떻게 세계 여러 나라 언어로 유창하게 말할 수 있느냐 하는 것입니다. 우리가 오늘도 통성으로 기도했지만 우리가 통성으로 기도하는데 갑자기 중국어가 나오고 일본어가 나오고 러시아 말, 우크라이나 말, 독일, 스페인, 프랑스어가 막 튀어나온다면 어떻게 되겠습니까? 그런 것들이 바로 방언입니다. 방언은 외국어이지만 우리가 배워서 하는 외국어가 아니라 하나님의 능력으로 구사하는 외국어를 말하는 것입니다. 제가 땡큐 하면은 방언일까요? 아마 아닐 겁니다. 제가 아리가또 고자이마스 해도 방언이 아니고요. 니 아오마 해도 그건 방언이 아닙니다. 왜냐하면 저는 그 말의 의미가 뭔지는 알아요. 그리고 저는 그 말을 들어보았고 배웠기 때문에 그 정도 말은 할 수 있기 때문입니다. 그런데 예를 들어서 제가 파푸아 뉴기니 말로 뭐라 하고 살라살라 해대면 그건 뭘까요? 그것은 방언이 될 것입니다. 저는 파푸아 뉴기니 사람을 만나본 적도 없고 그들의 언어를 들어본 적도 없고 배운 적도 없기 때문입니다. 그리고 심지어 방언은 이 지구상에 현존하는 언어가 아닐 수도 있습니다. 분명한 것은 언어이며 그것은 배운 적이 없는 말을 하나님의 능력으로 말할 수 있게 된다는 것입니다. 조금 더 깊이 생각해보면 인간이 배운 적이 없는 언어로 말을 하게 된 사건은 그 훨씬 이전에 있었습니다. 바벨탑 사건입니다. 그 이전에는 언어와 민족이 하나였었기 때문에 언어의 혼란이 없었습니다. 그러나 바벨탑 사건 이후 인간에게는 여러 가지 언어가 생겼습니다. 예를 들어 그들 가운데 10개의 언어 집단이 생겼다면 적어도 9개의 언어는 새로 생긴 것입니다. 지구상에 존재하지 않았던 언어들을 갑자기 그들이 유창하게 말하게 된 것입니다. 그들이 들어본 적도 없고 배운 적이 없는 언어를 갑자기 모국어처럼 자연스럽게 말하게 되었다는 것입니다. 그렇다면 이것도 하나님께서 인간에게 역사하신 방언 사건이라고 말할 수 있을 것입니다. 그런데 갑자기 생긴 여러 가지 종류의 언어로 말미암아 그들은 언어가 더 잘 통하게 된 것이 아니라 소통이 막히게 되었습니다. 그래서 서로 같은 언어를 쓰는 사람들끼리 모이게 되었고 그 사람들끼리 모여서 집단 생활을 하면서 사람들이 나뉘게 되었습니다. 그때부터 나라와 민족이 나뉘게 된 것입니다. 바벨탑에서 인간은 교만하여 하나님으로부터 언어의 혼란이라는 형벌을 받게 된 것입니다. 방언이지만 그것은 형벌이었습니다. 조금 더 깊이 들어가 볼까요? 태초의 방언은 무엇이었을까요? 저는 아담과 하와가 사용했던 언어가 태초의 방언이 아니겠는가 생각이 됩니다. 아담과 하와는 언어를 배워본 적이 없기 때문입니다. 그들은 창조되자마자 자연스럽게 언어를 말했습니다. 하나님과 대화했고 그들 간에 자연스럽게 서로 대화할 수 있었습니다. 그들이 사용한 언어는 어려서부터 옹알이하면서 배운 언어가 아닙니다. 그것은 하나님께서 인간에게 주신 선물이고 그들은 배우지 않고서도 자연스럽게 언어를 말할 수 있었습니다. 이것이야말로 바로 하나님께서 인간에게 역사하신 최초의 방언 사건이 아니겠나 생각이 됩니다. 이렇게 방언은
성령님께서도 주셨고 예수님도 주셨고 하나님도 주셨습니다. 그런데 우리 삼위 하나님께서 방언의 역사를 일으키실 때마다 그 의미가 조금씩 달랐습니다. 성부 하나님께서 최초의 아담과 하와에게 언어를 주실 때는 그것은 선물이었습니다. 다른 동물들에게는 없는 정교한 언어를 인간에게만 주신 것입니다. 동물들에게도 언어가 있을까요? 동물학자들은 동물들끼리 서로 소통하고 언어가 있다고 이야기합니다. 그런데 그것은 엄밀하게 언어라고 말할 수 없습니다. 그것은 단지 몇 가지 종류의 울음소리 그리고 몸짓을 포함한 본능적인 행동의 표현일 뿐입니다. 하나님께서 인간에게 주신 이러한 정교한 언어와 동물들의 의사소통은 전혀 다릅니다. 하나님께서 인간에게 왜 언어를 주셨을까요? 소통을 위함입니다. 동물들이 하나님과 소통하지 못하는 이유는 그들이 영적인 존재가 아니기 때문이기도 하지만 그들에게는 언어가 없기 때문이기도 합니다. 만약에 우리도 언어가 없다면 어떻게 우리가 하나님의 뜻을 명확하게 알 수가 있고 우리가 하나님 앞에 기도할 수가 있겠습니까? 우리는 언어가 있기 때문에 하나님과 소통할 수 있고 하나님에 대해서도 알 수 있는 것입니다. 그런데 바벨탑 사건으로 인간의 언어가 복잡해진 것은 이것은 선물이 아니라 형벌이었습니다. 여러 가지 언어가 생겼지만 오히려 의사소통이 단절되고 인류는 흩어지게 되었습니다. 예수님께서 벙어리를 치유하시고 말하게 하신 것은 언어의 치유라고 할 수가 있습니다. 단순한 질병의 치유가 아니라는 것이죠. 언어를 잃어버린 한 사람으로 하여금 하나님께서 창조하신 원래의 상태로 회복시켜 주신 것입니다. 또 성령님께서 오순절에 방언을 주신 것은 하나님께서 내리신 그 형벌을 부분적으로 회복해 주신 것이라고 볼 수 있습니다. 그들이 각기 다른 방언을 말하게 되었지만 그로 인해 언어가 단절된 것이 아니라 오히려 언어가 소통하게 되었습니다. 성령의 역사로 서로 전혀 다른 언어를 사용하는 사람들끼리 아무런 장애 없이 의사소통이 된 것입니다. 이것은 앞으로 장차 미래에 이루어질 하나님의 나라에서 보여질 그런 모습의 일부가 아닐까 생각이 됩니다. 하나님의 나라가 완성이 되었는데 우리가 천국에 갔는데 여전히 의사소통에 어려움이 있고 장애가 있고 우리가 중국 사람을 만나면 또 앱을 켜야 되고 통역을 해야 되고 이렇다면 그게 하나님의 나라의 모습일까요? 그런 것은 아니라고 생각이 됩니다. 언어의 통일이 이루어질 것입니다. 우리가 세상의 모든 언어로 다 말할 수 있고 들을 수 있거나 아니면 한 가지 언어로 우리 모두가 다시 통일이 될 수 있지 않을까 그런 생각을 하게 됩니다. 그러므로 성령의 역사는 무엇일까요? 하나 되게 하는 것이고 소통이라고 할 수가 있습니다. 그래서 고린도전서 1장 10절에 바울은 이렇게 이야기합니다. 다 같이 읽어보겠습니다. 시작. 형제들아 내가 우리 주 예수 그리스도의 이름으로 너희를 권하노니 모두가 같은 말을 하고 너희 가운데 분쟁이 없이 같은 마음과 같은 뜻으로 온전히 합하라. 이것이 성숙한 교회의 모습이고 하나님 나라가 완성되었을 때의 모습이라고 할 것입니다. 같은 말을 해야 되고 같은 마음과 같은 뜻을 가져야 됩니다. 언어는 소통을 위한 도구입니다. 언어 자체가 하나님의 선물입니다. 서로 대화가 가능하고 함께 교제하기 위함입니다. 하나님께서 인간에게 언어를 주신 이유는 소통하고 교제하고 대화하자는 것입니다. 언어가 통하지 않으면 소통할 수 없고 대화가 단절됩니다. 바벨탑에서 언어가 통하지 않자 사람들은 서로 뿔뿔이 다 흩어지게 된 것 아닙니까? 말이 통하는 사람이라야 서로 대화를 하는 것이지 같은 한국 사람이라도 말이 통하지 않는 사람하고는 대화를 할 수가 없는 것입니다. 하나님께서 우리에게 언어를 주셨을 때는 나랑 대화하자, 나랑 소통하자 하는 그런 의미가 있는 것입니다. 그러므로 우리는 이 언어를 통해서 가장 먼저 하나님과 소통할 수 있어야 됩니다. 하나님께서 인간에게 언어를 주셨으므로 하나님은 명확하게 하나님의 뜻을 사람에게 전달하실 수 있으셨고 아담은 하나님의 뜻을 분명하게 알았습니다. 하나님께서 뭐라고 아담에게 말씀하셨나요? 동산 각종 나무의 열매는 내가 이물을 먹되 선악을 알게 하는 나무의 열매는 먹지 말라. 내가 먹는 날에는 반드시 죽으리라. 아담은 분명하게 하나님의 말씀을 들었고 그것이
그것이 무슨 의미인지 알았고 순종할 수 있었습니다. 언어가 통했기 때문입니다. 그리고 아담은 하나님의 뜻에 따라 모든 짐승에게 이름을 지어주었습니다. 아담이 각 생물을 부르는 것이 곧 그 이름이 되었다고 이야기합니다. 이건 역시 언어를 통해서 된 것입니다. 그러므로 우리는 언어를 통하여서 하나님의 뜻을 알 수 있고 순종할 수 있습니다. 그런데 인간 세상에 죄가 개입된 이후에 문제가 생겼습니다. 소통이 불통이 되고 먹통이 된 것입니다. 분명히 인간에게 언어가 있고 들을 수 있는 능력이 있음에도 불구하고 영적인 귀머거리가 된 것입니다. 주님은 씨 뿌리는 비유를 말씀하시면서 너희 눈은 봄으로 너희 귀는 들음으로 복이 있도다 말씀하셨습니다. 보고 들음으로 복을 받는다는 것은 비유를 듣고 깨달은 자에게만 해당되는 말씀입니다. 주님의 비유를 들었는데 깨닫지 못하는 사람, 관심도 없는 사람, 이런 사람들은 보는 눈이 없고 들을 귀가 없는 사람들이고 복 없는 사람들입니다. 그러므로 여기에서 말하는 보는 눈과 듣는 귀는 우리의 육신의 눈과 육신의 귀를 말하는 것이 아닙니다. 영적으로 볼 수 있는 눈이고 영적으로 들을 수 있는 귀입니다. 우리는 그렇게 영적으로 보는 눈과 영적으로 듣는 귀를 가져야 됩니다. 영적으로 듣는 귀라야 하나님의 음성을 들을 수 있게 됩니다. 우리는 육체의 질병이 심각하다는 것을 잘 압니다. 얼마나 불편한지 잘 알지 않습니까? 그런데 영적인 문제도 심각하다는 것을 우리가 깨달아야 됩니다. 영적인 소경도 있고 영적인 귀머거리도 있다는 사실을 우리가 알아야 됩니다. 진리를 듣고도 깨닫지 못하면 그것이 영적인 소경이고 영적인 귀머거리입니다. 주님께서 비유로 말씀하시면 저희가 보아도 보지 못하고 들어도 듣지 못하며 깨닫지 못함이라고 말씀하십니다. 그러므로 우리는 어찌하든지 하나님의 음성을 들어야 하고 하나님의 말씀을 깨달아야 합니다. 우리는 하나님의 음성을 어떻게 들어야 할까요? 하나님의 음성을 듣는 방법은 귀로 듣는 것이 아니라 마음으로 듣는 것이고 영으로 듣는 것입니다. 성경을 묵상하다 하나님께서 나에게 주시는 말씀을 깨달을 수 있습니다. 또는 설교를 듣다가 하나님께서 나에게 주시는 말씀을 깨달을 수 있습니다. 그리고 그 깨달은 말씀을 하나님의 말씀으로 인정할 수 있어야 됩니다. 데살로니가 교회는 바울이 설교할 때 그 설교를 바울의 설교라고 생각하지 않고 하나님의 말씀으로 인정했습니다. 그래서 바울은 이렇게 이야기합니다. 데살로니가전서 2장 13절에 다 같이 읽어보겠습니다. 시작. 이러므로 우리가 하나님께 쉬지 않고 감사함은 너희가 우리에게 들은 바 하나님의 말씀을 받을 때 사람의 말로 아니하고 하나님의 말씀으로 받음이니 진실로 그러하다. 이 말씀이 또한 너희 믿는 자 속에서 역사하느니라. 아멘. 그들은 듣는 귀가 있었던 사람들입니다. 바리새인들은 예수님의 말씀을 하나님의 말씀으로 받지 않았기 때문에 그들은 듣는 귀가 없었고 그 말씀이 능력이 없었고 역사할 수가 없었던 것입니다. 그러므로 우리는 영적으로 깨어있고 하나님과 소통하려면 하나님의 음성을 들어야 됩니다. 말씀 묵상을 통해 또는 설교를 통해 하나님께서 나에게 주시는 그 말씀을 듣고 깨달을 수 있어야 됩니다. 다른 사람에게 전해주고 싶은 그런 말씀도 아니고 하나님께서 우리 모두에게 주시는 말씀도 아니고 딱 한 사람 하나님께서 나에게 주시는 말씀, 그 말씀을 들으시기 바랍니다. 구역 모임에서 오늘 말씀을 통해 하나님께서 나에게 주시는 말씀은 무엇인지 한번 나누어 보시기를 부탁드립니다. 우리는 영적으로 들을 뿐만 아니라 또 영적으로 말할 수도 있어야 됩니다. 예수님께서 에바다 하시면서 병자를 고치셨을 때 병자의 혀가 맺힌 것도 풀어지게 되고 분명히 말할 수 있게 되었습니다. 그것은 당연히 언어의 능력을 회복한 것을 의미하기도 하지만 그 회복된 언어의 능력을 통해 하나님과도 소통할 수 있게 된 것입니다. 들을 수도 있고 하나님의 음성을 들을 수도 있지만 하나님께 기도할 수도 있다는 것입니다. 우리가 합심해서 기도할 때 같이 기도하실 수 있기를 바랍니다. 남들 다 기도할 때 기도하지 못하고 구경만 하시는 그런 구경꾼이 되지 않으시기를 바랍니다.
왜 기도를 못할까요? 아직 혀에 맺혀 있는 것이 풀어지지 않았기 때문입니다. 영적으로 아직 소통이 안 되는 것입니다. 영적인 귀머거리도 문제가 있지만 영적인 벙어리도 문제입니다. 우리가 하나님과 정식으로 소통하려면 일방통행이 아니라 쌍방향 소통이 되어야 됩니다. 하나님의 음성을 듣는 것도 중요하지만 하나님께 말할 수도 있어야 됩니다. 이것이 말씀과 기도입니다. 말씀과 기도로 늘 하나님께 열려있는 성도님들 되시기를 바랍니다. 우리는 하나님과의 관계뿐만 아니라 이웃과의 관계도 소중히 여겨야 됩니다. 하나님께서 말씀하신 모든 율법은 하나님과의 관계, 이웃과의 관계입니다. 하나님 사랑이 첫 번째, 두 번째는 이웃 사랑입니다. 관계가 그렇게 중요합니다. 사람 사이에서도 소통이 중요합니다. 소통이 안 되면 거기서부터 문제가 생깁니다. 남녀 간의 문제도 소통이 안 되니까 생기는 문제 아니겠습니까? 정부와 국민 사이에서도 소통이 안 되면 그 정부는 독재 정부라고 이야기를 합니다. 요즘 정부와 의료계 갈등이 심각합니다. 충분한 대화 없이 정책이 시행이 되니까 이러한 문제가 발생하는 것 아니겠습니까? 부부 간에도 대화가 필요하고 부모와 자식 간에도 대화가 필요합니다. 또 목회자와 성도님들 사이에도 구역장과 구역 식구들 사이에서도 우리 모든 성도들 간에도 대화가 필요합니다. 대화를 통해서 서로 의견과 감정을 나눌 수 있게 되고 또 서로 이해할 수 있고 서로 이해하면 모든 문제가 풀리게 됩니다. 그런데 인간관계 역시 죄가 개입되면 소통이 불통이 되고 먹통이 됩니다. 아담이 처음 하와를 보고 한 말은 무엇이었나요? 내 뼈 중에 뼈요 살 중에 살이라고 했습니다. 그것은 지극한 사랑의 언어였습니다. 언어를 너무너무 잘 사용한 것입니다. 하나님의 뜻에 맞게 언어를 사용했습니다. 그런데 죄가 개입되었습니다. 죄가 개입되고 나서 가장 먼저 바뀐 것이 언어였습니다. 아담이 뭐라고 이야기를 하나요? 저 여자 때문에. 아담의 말이 바뀌었습니다. 똑같은 혀를 가지고 똑같은 언어를 가지고 소통이 막혀버린 것입니다. 언어가 달라졌습니다. 그것은 무슨 문제일까요? 언어의 문제가 아니고 사실은 죄의 문제입니다. 우리가 어떤 사람과 소통이 안 되면 죄의 문제를 생각해 볼 수 있습니다. 이기적인 욕심과 자기중심적인 생각이 서로의 말을 안 듣게 만들고 심지어 막말을 하게 되고 소통이 막히는 것입니다. 내가 듣고 싶은 말만 듣는 것, 하고 싶은 말은 다 해야 직성이 풀리는 것, 이것은 미성숙한 것입니다. 성령 충만하지 않은 것입니다. 혀와 귀가 있어도 소통의 능력이 부족한 것입니다. 우리는 하나님이 원하시는 소통을 할 수 있어야 됩니다. 우리는 어찌하든지 서로 소통할 수 있도록 노력해야 될 것입니다. 신앙의 문제, 인간관계의 문제의 대부분은 소통이 안 되기 때문에 발생하는 것입니다. 소통이 안 되니까 서로 미워하고 다투고 원망하고 결국은 또 갈라서게 됩니다. 하나님과 소통하는 것이 모든 문제 해결의 첫 단추입니다. 하나님과 소통해서 내 문제가 무엇인지 먼저 깨달아야 됩니다. 그런데 아담의 범죄 이후 인간은 하나님으로부터 멀어졌고 하나님을 알 수 없게 되었습니다. 하나님과 단절되었습니다. 하나님을 알지 못하니까 더 죄를 짓게 되고 죄를 지으니까 하나님으로부터 더 멀어지고 더 멀어지니까 하나님과 더 깊은 단절이 생기고 또 더 큰 죄를 짓고 악순환이 계속되는 것입니다. 인간은 스스로 하나님 앞에 다가갈 능력이 없습니다. 그래서 하나님께서 어떻게 하셨나요? 하나님의 외아들 독생자를 이 땅에 보내셨습니다. 하나님은 왜 예수님을 이 땅에 보내셨을까요? 당연히 우리의 죄를 용서해 주시고 구원해 주시기 위해서입니다. 당연히 그것이 정답입니다. 그런데 그 표현을 조금 달리 해보면 어떨까요? 하나님과 인간 사이에 막힌 담을 허물어 버리시고 다시 교제하기 위함이라고 해도 그 말은 맞는 답일 것입니다. 그래서 에베소서 2장 14절에 이렇게 말씀하고 있습니다. 다 같이 읽어보겠습니다. 시작. 그는 우리의 화평이신지라 둘로 하나를 만드사 원수된 것 곧 중간에 막힌 담을 자기 육체로 허시고. 아멘. 인간이 하나님을 떠났습니다.
그리고 그 이후로 인간과 하나님 사이엔 큰 구렁이 생겼고 높은 담이 생겨서 인간은 절대로 자기 능력으로 하나님을 알 수도 없고 하나님을 깨달을 수 없게 된 것입니다. 인간이 하나님을 알 수 없으니까 하나님께서 인간을 찾아오신 것입니다. 기독교가 다른 종교와 다른 점은 타 종교는 인간이 신을 찾아가는 과정입니다. 그래서 알지 못하는 신의 형상을 만들고 그 앞에 경배하고 그렇지만 기독교는 신이 인간을 찾아왔다는 것입니다. 하나님을 알지 못하는 인간 세계, 예수님이 오셔서 하나님을 알려주시고 하나님께 돌아가는 방법을 알려주신 것입니다. 그래서 예수께서 사역을 시작하자마자 선포하신 것이 회개하라 천국이 가까이 왔느니라 하신 것입니다. 우리는 하나님께 귀가 열려야 하고 맺힌 혀가 풀려야 합니다. 귀가 열리면 당연히 하나님의 말씀을 들을 수 있게 되고 깨닫게 됩니다. 또 혀가 풀리면 기도할 수 있게 됩니다. 신앙이 성숙하면, 신앙이 오래되면 당연히 기도할 수 있어야 됩니다. 하나님과 소통이 되면 기도하게 됩니다. 말은 청산유수로 잘 하시는데 기도시켜 보면 못하는 분들이 있어요. 그게 아직 혀에 맺힌 것이 풀어지지 않았기 때문입니다. 우리는 귀가 열려야 되고 혀가 맺힌 것이 풀어져야 되고 영적으로 하나님과 소통할 수 있어야 됩니다. 하나님의 말씀을 들을 수 있어야 되고 하나님께 고백할 수 있어야 됩니다. 그것이 바로 성경 묵상과 기도입니다. 그리고 우리는 이웃과의 관계도 소중히 여기고 이웃과도 소통을 잘 해야 됩니다. 이웃과 소통하려면 잘 들을 수 있어야 하고 또 유익한 말을 해야 됩니다. 불통인 사람들이 있지 않습니까? 그런 사람들을 일컬어서 우리가 고집불통이라고 합니다. 이 고집이 센 것이 별로 좋은 게 아닙니다. 저도 고집 세단 말을 많이 듣는데요. 이거 고쳐져야 됩니다. 소통하는 사람이 되어야 됩니다. 소통이 안 되는 근본적인 원인은 죄의 문제입니다. 그런데 예수께서 이 땅에 오셔서 죄의 문제를 해결해 주시지 않았습니까? 죄가 해결되면 죄로 말미암아 발생된 여러 가지 다른 문제도 함께 해결되어야 됩니다. 그러므로 우리가 소통이 막히고 불통이고 먹통이었다면 그 문제도 예수 믿으면 해결이 되어야 된다는 것입니다. 성령 충만하면 소통하는 사람이 될 수 있다는 것입니다. 그러므로 우리는 잘 들을 수 있고 잘 말할 수 있는 그런 성도님들이 되시기를 예수님의 이름으로 축원드립니다.